สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยก็มีกำศัพท์แม่แหมนึ่งกำนะเจ้า มานำเสนอ มาแนะนำ กำกำนั้นก็คือกำว่า แป๋ง แปลว่า ทำ สร้าง แหมกำ นอกจากกำว่าเยียะนะเจ้า ถ้าเป๋นตางเจียงใหม่อาจจะฮ้องว่าเยียะ คือสำเนียงมันอาจจะต่างกั๋นเล็กน้อยนะเจ้า ยกตั๋วอย่างเช่น แป๋งขวัญ แปลว่า ทำขวัญ แป๋งกำ แปลว่า สร้างเรื่อง โกหก แป๋งใจ๋หา แปลว่า ปรับเข้าหากัน แป๋งโต้ษ แปลว่า กล่าวหา ใส่ความ แป๋งเมือง แปลว่า สร้างเมือง แป๋งเฮือน แปลว่า สร้างเรือน แป๋งใส่ แปลว่า กุเรื่องขึ้นมา แป๋งหน้า แปลว่า ทำสีหน้า แป๋งหากั๋น แปลว่า ไกล่เกลี่ย แป๋งเอา แปลว่า สร้างเรื่อง ก็อย่าลืมเอากำศัพท์ตี้เย้ยหื้อแต่ละกำเนี่ยเจ้าไปฝึกใจ๊ ฝึกอู้ผ่องเนาะ บางกำก็เป๋นกำบ่าเก่า บางกำก็ใจ๊พ่อง บ่ได้ใจ๊พ่องนะเจ้า เพราะว่าเฮาจะอู้ส่วนมากก็จะมาจากภาษากลาง แต่สำเนียงอาจจะเป๋นตางเหนือๆ หน้อย สำเนียงเต้าอั้นนะเจ้า บางกำ อย่างโซนบ้านเย้ยนะเจ้า โซนเมืองแป้ก็จะเริ่มมีกำของภาคกลางเข้ามาพ่อง ละอ่อนมาเดี๋ยวนี้บางคนก็จะบ่ฮู้จัก อย่างกังฟูลูกของเย้ยนะเจ้า บางกำก็จะอู้กำภาคกลางกับกำเหนือผสมกั๋นนะเจ้า แต่พยายามจะหื้อเปิ้นฮักษากำบ่าเก่าอยู่ ใผมีอะหยังแนะนำคอมเมนต์ต่างๆ ก็ตังลุ่มคลิปนี้ได้นะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งตวยเน่อ จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่เจ้า